师爷设计激怒醇亲王。王爷王昕一阵大炮，一阵小炮么，双炮齐发。一个晓得杨乃武搿桩案子翻勿转来个闲话，我于是不当了。王爷是讲你好哉，哼，这件事情我办不成的话，砍我的脑袋！两家头怒冲冲踏出夏公馆，走到马车浪向，人静下来一想嘛，哎呀，今朝上绍兴人个当哉。为什么杨乃武搿桩案子，昨日夜里向钦差奏折到刑部，直到杨家通奸谋命，刑正在缺么，因此死刑。今朝早浪向刑部奏明圣上，西太后倒是拿起纸笔，拿杨乃武、小白菜两家头名字汤汤圈脱。杀刑部明朝一早风闻发出，到浙江拿两家头绑赴刑场，明正典刑。搿桩事体圣旨也下个哉呀。那么王爷晓得西太后个脾气啊，俚有过实梗一句闲话，叫宁可国破家亡，不情愿收回人命。搿么哪弄法呢？回到里向，搭夏同善讲，刚刚伲两家头讲闲话，勿是，哦，搿个哪来？勿像大人都骂着。两家头商量下来，硬上叫死马当活马医。王昕好才情，对王爷说：“王爷，倷马上进宫，见老佛爷，倷实梗长实梗短，小算子辣辣叫算，算得个西太后好穿上穿落。我现在马上回到自家屋里，写道本章，参奏浙江抚台杨昌濬学台胡瑞澜一本，草菅人命，贪赃枉法，我马上进宫。”得倷里应外合么双管齐下，作兴搿桩事体还有点希望。好，就照你这么办。那么马车，嘎啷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 ，嘎啷嘎啷嘎啷。先拿王昕送到王昕公馆里向，让俚进去写本章，王爷个马车一路望准紫禁城而来。紫禁城浪向个御林军弓长已都出手，辣辣包围皇宫。一看见一辆马车过来，哎呀，搿辆马车认得哇！醇亲王王爷，皇帝个爷，的的刮刮王爷哇！要紧立队迎接，进！王爷坐辣马车里向，哼，不要拍马屁！咦，两个御林军想勿落哟。王爷马车进紫禁城，到该搭后宰门跟首么，勿能进去。神武大汉，马车只能到该搭为止。四个小太监，一个结结，一个咯咯，一个嘻嘻，一个哈哈，结结咯咯，嘻嘻哈哈，搀扶王爷下车么，拿俚搀到四喜堂休息。四喜堂里向个小太监一看王爷来勿得了，要紧请大太监李莲英李总管来。李总管进来么，王爷说道：“今朝有啥个事体啊？难得进宫啊？”哼，今天有军国大事要面见老佛爷。杨乃武搿桩案子，摆辣俚嘴巴里向，变仔军国大事。李莲英李总管一吓么，要紧到里向来通报西太后。 西太后辣辣坤宁宫里向看几张西洋画片，因为过去呒不照片，侪是画片。英国伦敦、法国巴黎、美国纽约个风景画。那么西太后还有几岁？光绪元年里42岁。不过呢，袁妈妈是只不过30来岁，再远点看看是胖点毛廿岁。那么哪会得实梗嫩个呢？保养得好呀。非但要啥有啥，而且还是个美容专家。像啥俚个珍珠粉像炒米粉实梗收进去，面孔还太淡青，所以皮肤雪白的嫩么，水豆腐实梗一块。头浪向满头珠翠，身浪向华丽裙衫。西太后有三个爱好：第一，欢喜插花，俚从小就欢喜各式各样的鲜花。第二，俚欢喜扎，俚个扎么真正叫考究，非但日日翻行头，外加颜色叫啥侪配套个。比方今朝身浪向着件绿个，宫里向个门帘、桌围、雨披，统统侪要换绿个。假使着件红个么，侪要换红个。第三，俚欢喜狗，宫里向养仔100多只狗，还有专门个狗太监服侍。西太后是满洲人，名字叫叶赫那拉氏兰儿。 那么兰儿啥辰光进宫呢？小了，修女点进宫来个，只有十几岁。搿兰儿进宫以后，隔仔勿少日脚么，倒是皇帝个面上面都朆看见歇。那么奇怪哉。那么问旁边个小太监说道：“小公公啊，伲修女进宫搬家么，哪皇帝个面上面都也朆看见歇？”小太监想勿落，嘿，搿个有啥稀奇呢？修女17、18岁进来，到七八十岁变仔老太婆为止，搿皇帝面上面都朆看见么，忒多忒多个，搿有啥稀奇呢？哦，说是个小姑娘年纪虽然小，从小有野心，跟我进宫来啥体啊？实梗勿来，动脑筋，有心机朋友。但是上头发下来个花粉银子俚勿用，省，积少成多，积到一定个数目，用仔搿笔银子运动小太监。说道：“小公公啊，托倷帮帮忙，阿有啥有朝一日，让皇帝伯伯个轿子辣辣我住个场化经过，其他用勿着倷操心哉。”葛么搿歇辰光兰儿住辣啥地方呢？住辣辣圆明园东瀛深处，蛮偏僻。搿小太监觉着奇怪，搿个小姑娘有实梗点花头得啦？试试看。用仔搿笔银子嘛，再去运动皇帝轿班浪向个轿夫。那么叫得人钱财，与人消灾。搿日子搭皇帝退朝下来嘛，要到天下一家村去白相。天下一家村啥地方呢？皇帝伯伯风流，养好四个汉族女子。大清朝个规矩，汉族女子勿能进宫伴驾。那么皇帝只能拿俚笃养辣宫外头，叫天下一家村。那么搿轿夫抬仔皇帝嘛，一路里向过来嘛，乘兴兜一个圈子，兜到该搭圆明园东瀛深处，霎上头里向传出来一阵优雅个琴声。搿皇帝坐辣轿子里向，觉着奇怪，说道：“停轿。”问小太监：“该搭啥个场化啊？”说道：“该搭是圆明园东瀛深处，里向住好一个修女叫兰儿。”哦，该搭还有个修女辣海，看看。那么停轿出轿，咸丰皇帝踏到兰儿房间里向一看，嚯哟，优雅得极。墙浪向侪是字画对联，台子浪向摆好一只尊，只看见一个修女跪辣地浪向折脚。那么问伊啥？说道：“墙上字画，谁人所写，谁人所画？”是兰儿所写，兰儿所画。因为深宫寂寞，奴自作消遣。那么刚刚弹琴唱曲又是何人？也是兰儿。皇帝奇怪哉，搿小姑娘琴棋书画，件件皆能啊。看看看，搿张面孔也标致。那么关照，抬起头来。那么兰儿头光抬起来，不得是眼睛对皇帝秋波一转，嚯，妙啊！搿个小姑娘面孔也要标致啊，天仙美女相仿，那么龙心大悦，要紧走过来，取两条龙爪。啥个叫龙爪？皇帝个手叫龙爪。拿俚搀起来么，当场封俚为兰贵人。呒不几化日脚，封俚为熹贵妃。哎呀，搿咸丰皇帝拨俚弄得来服服帖帖。等到皇帝一死，那是俚大权独揽，中国大半家人家嘛，全辣搿个老太婆手里个。现在呢，西太后辣辣里向，正辣辣休息个辰光嘛，李莲英、李总管踏进来，是奴才启奏老佛爷。 何事奏来？ 有醇亲王完颜千岁要进宫见驾了。 哟，西太后一听嘛，觉得奇怪，老王爷哪会得来？俚已经告老享福，平常辰光勿进宫，就是初一月半也上来见驾，介绍俚也勿来。今朝来倒是看上去有啥个大事体。传哀家懿旨，宣召醇亲王进宫吧。 是，奴才遵旨。那么李莲英、李总管踏出坤宁宫到思禧堂，一声吆喝：“但是，老佛爷懿旨下，宣召醇亲王完颜千岁进宫见驾了。”是，奴才遵旨。王爷恨天恨地，辣辣宫里向要见西太后，只能自称奴才。那么立起身来，瞧了瞧，瞧了瞧，望准坤宁宫而来。来看看，嘿嘿，王爷脚勿便，翘脚，翘得气派蛮大，翘脚只要会翘，来得个有样子。到里向坤宁宫见西太后，叫先行君臣之礼呀，再行叔嫂之礼。西太后关照是金灯坐下，还是金子打出来个凳子？勿，就是一般个太师交椅。上头摆两只布凳，搿个叫全个头金灯，摆一只布凳，叫半个头金灯。那么醇亲王是皇帝个爷，搿个身份嘛，当然全个头金灯。那么现在王爷坐定身体嘛，因为俚块头大，脚也勿便，气得吼吼。等到平一平气，那么开口，这个老佛爷，凤驾身体一向康健吗？ 哀家一切都好，你好吗？ 是奴才托老佛爷洪福，精神很好。万岁龙驾康健吗？ 万岁也一切都好。今儿个进宫有什么大事儿啊？ 启奏老佛爷，大事不好了。 哈！西太后得不厉害呀，啥个大事不好讲？哦，阿会得朝堂浪向个班大臣又要起来造反，说是西太后吓破脱个心呀。当初同治皇帝驾崩，因为同治里没儿子，按照祖浪传下来规矩，搿只皇位要传拨阿侄儿子，自家身为太皇太后么，权柄就要交出去。倷想西太后哪肯哦？葛么俚要哪哈呢？就说俚要拿搿只皇位传拨醇亲王个儿子，因为醇亲王既是阿叔，外加还是妹夫。西太后有个妹妹叫蓉儿，就是嫁拨了醇亲王。像搿个小囡假使做仔皇帝，自家人，自家就可以大权独揽。勿晓得搿班龙子龙孙随便哪勿答应。搿有几大臣么起来造反，搿西太后火啊！因此得李鸿章派3000御林军包围皇城么，平息仔搿场风波。开展年来3月里风平浪静，5月里天子身登大宝，开啊光绪元年。倷现在说大事勿好，要么搿班大臣又要去造反呀，心里向头有点点急。王叔。 是。究竟出了什么大事儿啊？ 启奏老佛爷，浙江这班念书人，他们都不肯念书了。 哟，我倒拨倷一吓，当作啥个大事体？像读书人勿肯读书么，做其他勿是一样吗？念书人不肯念书是为了什么呢？ 因为浙江余杭县有一个举人叫杨乃武，被浙江全省官长冤枉，判处死罪，革去功名。所以这班念书人他们抱打不平，感到心寒，叫唇亡齿寒，所以他们都不肯念书了。 哦，杨乃武桩事体，其他有想搿桩事体，我听见其他大人讲起过好几趟。说有个读书人拨勒浙江搿班官员屈打成招是冤枉个，所以我派胡瑞澜到浙江去重新审理。昨日奏折已经进京，早在刑部堂呈上来，说杨乃武并无冤枉么，所以我拿纸笔，拿杨乃武隔壁这个名字已经圈脱。想倷现在已经告老享福，哪会得晓得搿桩事体介？王叔， 是。 你是逍遥之寨之人，怎么会知道的那么清楚啊？ 启奏老佛爷，这奴才今天到下通山老大人家中饮酒下棋，见一个女子，她哭哭啼啼，原来她就是杨乃武的胞姐，叫叶杨氏。她赶往京中，要在刑部堂钉碑告状，所以奴才才知道有这件事情。 辣辣下通山屋里向碰头仔杨乃武阿姐仔，葛么想阿姐总归帮兄弟勿冤枉是冤枉，再说冤枉么，只有个把人一两个人冤枉呢。难想到浙江实梗点官员还有钦差侪勿对，搿倒有点勿灵本。难道浙江的官员和钦差都是那么糊涂吗？ 是老佛爷，是奴才怎会此事在为朝廷担忧啊？ 哦，担忧些什么呢？ 看倷问我来得正好。刚刚马车浪向王兴在搿个实梗长实梗短，现在要派用场哉。启奏老佛爷，这杨乃武这桩案子已经拖了3年，经过刑部三次批驳，浙江全省官长是多次审问，有三大宪奉旨开审。此番老佛爷钦差胡然雷到浙江重审此案，有能超生则超生之免于，但是他们阳奉阴违，置若罔闻，不把你老佛爷的旨意放在心中。此风一开，各地地方官长纷纷仿效，朝廷威信尽失，这后果是不堪设想啊。老佛爷呀！他们出兵，只是不居功。我欺凌人就是凶。谁下李斌是为证，用人严正该战功。是人你放嘴巴，不放上定谁中。白虎之红，故而个个定心你成长，李靖都是不能松。老佛爷，据奴才的意思，朝廷之上一定要革故鼎新，叫励精图治啊。 哟，其他有对俚看看，倒看来勿出。到底立过朝堂，做过军机大臣，说出来两句话倒是实情实理。像倷讲得仔我心里这样，搿个事体说说是容易，做做是难上加难。哎，像既然倷讲，勿知还有啥个办法？王叔， 是。 那依你之见呢？ 依奴才的意思，现在皇上年幼，两宫太后是垂帘听政，正在用人之际。对这批旧臣不用是不行的，但是一定要严加控制才是啊。上一句理当开言，余下随便即之功。将跋扈之人寻一别，王亲国戚莫通用。朝廷赫赫几更立。天下谁人不言忠？奴才的意思，要将这批对朝廷不尽不忠之臣力斩不赦。可是奴才该死。 哼，像说倷大派么一点点也勿错，我搭倷有啥好办法？啊，办法呒不，动勿动就杀，搿个哪来事呢？像我勿是勿敢杀，当初咸丰皇帝驾崩，搿个八位顾命大臣勿拿我摆辣眼睛骨里，我是一个一个拿俚笃收捉，服服帖帖。但是现在勿来呀。倷想，战乱刚刚平息，小皇帝登基不久，虽然我大权独揽么，还要收拢人心，可以安安定定。哦，动勿动就杀，弄得人心惶惶，人人自危，搿个哪来事呢？事当陈平，怎么能乱杀大臣呢？ 这老佛爷，那奴才的意思，并不是要乱杀无辜，而是杀一儆百，杀鸡儆猴啊！现在杨乃武这桩案子正好是一个机会，将浙江抚台杨昌濬开刀，以儆各地地方官长。 哎，不过搿句闲话倒蛮有道理，听得懂。倷对了对，仍旧对待杨乃武搿桩事体了，闲话有道理个。因为搿个一班大臣勿得了，气焰嚣张。假使真个拿杨乃武桩事体翻转来，我就有充分个理由处死倷杨昌濬，杀杀倷个威风，确实是个机会。不过像搿个机会，拨我自家已经失脱个哉呀。那哈么，这日我圣旨进货，拿主笔，拿杨乃武个名字已经改脱，倷再要我抓转来，我个脾气勿肯。搿么哪呢？回头俚，倒像煞说勿出口，毕竟俚是皇帝个爷王爷，一时之间，俚处处为我着想，我哪去劈口回头俚？哎，啥？让我拨一个难题拨俚做做。王叔， 是。 你说杨乃武冤枉，有什么证据吗？ 难难我这个，哎，这里难勿得了嘿，是启奏老佛爷，有浙江念书人联名公信在此，请老佛爷奉我观看。 西太后拿公信接到手里，信纸抽出来，仔仔细细一看嘛。哟，西太后看搿封公信真有点难。搿封信写得阿样好。拿杨乃武哪哈冤枉字字句句写得清清爽爽。哟，这就难呐。现在浙江个班读书人联名写着搿样一封公信来，有两个签字我侪看见过有名望，伊都能够拿出来，拿自家个身家性命做担保是，杨乃武实头冤枉个。杨乃武，故事那么叔叔，我派何人来到浙江去重新审理个？为什么钦差两太后多？那么为啥会呀？为是原判呢？哦，懂。上一代官官相护，是个是。明明是官官相护，老王爷闲话说得一点点也勿错，勿拿朝廷摆辣眼睛骨里。哪看，现在弄得民怨沸腾，百姓侪起来。像假使真个拿杨乃武杀，老百姓起来造反，那么江山真个也勿稳哉。人命关天，非小事。他只怕民变，不平也起风波。圣旨下，公文发发也开头喽。但是我刚刚朝堂浪圣旨已经下，再要我搬出来，我脾气勿来事个呀。再说，我一直要杀杀个班大人威风，我实梗一来变得自家先杀自家威风，吃仔砒霜也来火，搿个哪来事呢？所以太后勿响，勿回头，勿答应。拿公信一页么交拨小太监留在宫中。 正辣搿歇辰光，李莲英李总管踏进来，是奴才，启奏，是老佛爷。 何事奏来？ 有都察院监察御史王兴王大人有奏本在此，请老佛爷奉目观看。 拿奏折接到手里向一看么，哎呀，王兴搿道奏折，还是为仔杨乃武一案啊！参奏钦差胡瑞澜，浙江三塘县贪赃枉法，草菅人命。所以说王兴是好才情，字字句句侪写到点子浪。哎呀，想勿到底弄得勿走。倷想的，老王爷进宫为仔杨乃武一案，现在王兴奏折还是为仔杨乃武一案，搿是看上去北京城里向说得沸沸扬扬，老百姓侪晓得个哉喂。唉，既然如此，好吧。浙江省杭州府余杭县杨铬通奸谋命一案，杨乃武实属冤枉。其姐叶杨氏来京告状，照刑部准状。好了。 是，谢老佛爷恩典。 王叔，平身。 叫俚平身么，倒是老跷脚立起身来，跷了跷跷到西太后门前么，扑落落跪下来。这个，请老佛爷开恩。 西太后口子也勿懂呀。哎呀，刚刚勿答应倷，倷倒说得煞煞直直，现在答应倷么哪跪下来？哦，一歇也勿懂，头面老跷脚辣出花头。刚刚我讲，俚是口说无凭，要我写，可是呒不勒海。那个老跷脚弄弄就是脚脚尖，倷要跪让倷去跪，所以西太后身体白白转，勿理。 搿么王爷是搿个意思呢？是搿个意思呀。像倷口说无凭啊，我该搭出宫，马上就要到双春苑公馆里向去。关照刑部，明朝杨淑英搿张状子，倷要准下来。那么双春肯定问我讲，搿桩事体圣旨也下个哉，倷要收回成命嘛，阿有西太后个懿旨呢？倘若我拿得出懿旨，那么事体成功。我拿勿出懿旨，口说无凭个来了，勿相信个呀。所以随便哪哈也拿一道懿旨，这个请老佛爷开恩。那么弄僵，只看见个西太后头白白转，理也勿理，睬也勿睬，搿王爷立勿起来哉。搿么哪办法呢？嘿嘿，有个人帮倷个忙，啥人呢？邓亲王个囡儿叫二格格。哎呀，搿二格格一看，老阿叔块头实梗大，脚么勿便，跪辣地浪向，噔噔噔噔磕头。只看见个西太后头白白转，理也勿理，睬也勿睬。哎呀，作孽！我来帮倷个忙吧。倒是个二格格，跑到里向么，拿张纸头，拿支笔，哒啦啦啦啦啦啦啦，拿刚刚西太后搿番闲话，一字不差，全部写下来。非但写好，有心出来，拿西太后搿方印，叫慈禧、慈禧国印吹章，啦，一敲么，石骨挺硬，一道遗旨。倒是个二格格拿仔搿道遗旨出来。咯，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 走到外头么，到西太后边浪向，这个老佛爷，你瞧。 啥物事叫搭？接过来一看么，哦哟，小二格格，倷今朝实头有点稀格格了海哇哈！哦，拿我刚刚讲个一字不漏，统统写下来。浙江省杭州府余杭县，杨个通奸谋命一案，杨乃武自诉冤枉，其姐叶杨氏来京告状，遭刑部准状，好了，搿头面了当我写了海，倷倒到底了海哇。外加边浪自家一方印别敲好了海，石骨挺呀。阿能说勿说，搿是勿来，是我说个，是啊。哎，老王爷了，妈妈，二格格来帮倷忙，倷覅拎勿清。王叔，拿去吧。 搭接到手里一看，哎，那么灵哉，多谢老佛爷恩典。 平身吧。 是，谢老佛爷。立起身来，老佛爷，这个奴才要告辞了。 现在奴才怎么是好去，请便吧。 是，回转身来望准外头出去。哎，大只坤宁宫，大是开心，笑了笑，笑了笑，哈哈哈哈哈哈！一看嘛，到四喜堂门口啊，嘿，王昕立好了海。新老，是你来的真好啊！哈哈哈哈。 屋里屋里大笑有苗头子哇，王爷千岁，事情怎样了？ 你自己去瞧啊。 哦哟，一看么啥瓜情啊，头有点花头瓜。谢上王爷千岁了。 哎，这点小事情不在话下嘛。那么哟，杨淑英顶班告状，何为其